పార్టీలకు అతీతంగా అర్హులకు రాష్ట్ర ప్రభుత్వం సంక్షేమ పథకాలు అందజేస్తున్నట్లు వైసీపీ కొండేపి నియోజకవర్గ ఇన్ఛార్జి వరికుటి అశోక్ బాబు తెలిపారు. రాష్ట్ర ప్రజలు ముఖ్యమంత్రి వైఎస్ జగన్మోహన్ రెడ్డికి అండగా ఉండాలి. ప్రకాశం జిల్లా కొండేపి నియోజకవర్గం పొన్నలూరు మండలంలోని విప్పగుంట పంచాయతీలో గడప గడపకు మన ప్రభుత్వం కార్యక్రమం నిర్వహించారు. ఈ కార్యక్రమానికి ముఖ్య అతిథిగా వైఎస్ఆర్ పార్టీ ఇన్ఛార్జి అశోక్ బాబు పాల్గొన్నారు. ముందుగా సర్పంచ్ మరియు అక్కడే ఉండే నాయకులు, పంచాయతీలో ఉండే ఇన్ఛార్జి అశోక్ బాబును ఘన స్వాగతం పలికి శాలువాతో సత్కరించారు. ఈ సందర్భంగా ఇన్ఛార్జి అశోక్ బాబు మాట్లాడుతూ వైఎస్ఆర్ ప్రభుత్వం అధికారంలోకి వచ్చాక గ్రామీణ ప్రాంతాల అభివృద్ధి జరిగిందని ఆయన అన్నారు. అంతేకాకుండా పంచాయతీలు పర్యటించి పంచాయతీలలో ఉండే పలు సమస్యలను ఆయన ప్రజల ద్వారా తెలుసుకున్నారు. అర్హులైన ప్రతి ఒక్కరికి సంక్షేమ పథకాలు అందుతున్నాయో లేదో ఆయన ప్రజల ద్వారా తెలుసుకున్నారు. అమ్మమ్మ కాబట్టి అంటది కొద్దిగా పోయి చెప్తా చూద్దాం పోయి నువ్వు కాదమ్మా ఏం కాదు అసలు ఎట్లా చేస్తారో నేర్చుకుంటా ఇక్కడికి దొరకవు మాకు ఎంత స్పీడ్ చెప్తారు నేను చేసే పాలన బాగుందా ఏమ్మా? అందరికి డబ్బులు ఇస్తున్నాడు, ఈబీసీ ఇస్తున్నాడు, రైతు భరోసా ఇస్తున్నాడు, ఆయన కాపాడుతున్నాం ఏమ్మా. నీ ఆశీస్సుల కోసం వచ్చా నా పేరు అశోక్ బాబు.